హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆంధ్ర బిల్డింగ్ కన్స్ట్రక్షన్. నా పేరు సురేష్ సత్య. ఫ్రెండ్స్, ఈరోజు మనం ఆల్రెడీ నేను ఒక లాస్ట్ వీక్ 60 గజాలకు సంబంధించి మంచి ప్లాన్ ఇచ్చాను. ఇప్పుడు ఆ ప్లాన్కి సంబంధించి మనం కన్స్ట్రక్షన్ చేసుకోవడానికి ఎంత ఖర్చు అవుతుంది, సింపుల్గా లేదంటే అన్ని హంగులతో ఏ విధంగా ఉంటుందనేది ఈరోజు వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్, మన కన్స్ట్రక్షన్ సంబంధించి ఎప్పుడైనా సరే రెండు విధాలుగా ఉంటుంది. ఒకటి తక్కువ కాస్ట్లో కట్టుకోవడానికి, రెండు ఎక్కువ కాస్ట్లో కట్టుకోవడానికి. ఒక లేబర్గా తక్కువ అమౌంట్లో ఉన్నప్పుడు ఈ విధంగా కట్టుకోవాలి, ఎక్కువ అమౌంట్లో ఉన్నప్పుడు ఈ విధంగా కట్టుకోవాలి. దాన్ని బట్టి ఒక 60 గజాలకు సంబంధించి ఎంత అవుతుంది ఏంటనేది ఈరోజు వీడియోలో తెలుసుకుందాం. మనం మొదటగా ఈ కన్స్ట్రక్షన్ సంబంధించి ఎక్కువగా ఉపయోగించేది ఏంటంటే మోస్ట్లీ 1 ఇటుక, 2 ఇసుక, 3 ఐరన్, 4 సిమెంట్, 5 కంకర, 6 డస్ట్ అంటే బూడిద, బేస్మెంట్ ఫిల్లింగ్కి వాడేది ఏదైనా. ఇంకా మేస్త్రికి ఒక సిమెంట్ పని నిమిత్తం మన మేస్త్రికి ఇచ్చే అమౌంట్ అనమాట ఇది, ఓన్లీ మేస్త్రి జీతాలు అనమాట ఇది. దాని తర్వాత ఇంకోటి ఏంటంటే వుడ్డు, అలాగే ఎలక్ట్రికల్, ప్లంబింగు, పెయింటు, టైల్స్, గేటు లేదంటే స్టెప్స్ నిమిత్తం వాడే ఐరన్, అలాగే కబోర్డ్స్, వుడెన్ కబోర్డ్స్. ఇవి మోస్ట్లీ అనమాట మనం ఉపయోగించేది. వీటి ధరలు ఎంత అవుతుంది అనేది చాలా సింపుల్గా, చాలా ఈజీగా తెలుసుకుందాం. మనం 60 గజాలు, అలాగే 500. ఫ్రెండ్స్, మనకి ఇటుక వచ్చినప్పటికీ 12,000 నుంచి 12,000 బ్రిక్స్ అయితే అవసరం అవుతుంది. ఒక్కోటి 7 రూపాయలు లెక్కన వేసుకుంటే 84,000 రూపాయల వరకు ఖర్చు అవుతుంది. రెండోది ఇసుక, శాండ్ అనమాట. శాండ్ వచ్చినప్పటికీ మనకి మొత్తంగా ఒక 20 యూనిట్స్ అనమాట. 20 యూనిట్స్ అంటే యూనిట్స్ రూపంలో చెప్తున్నాను. ఒక 5 యూనిట్స్ లారీ అంటే కనుక ఒక టిప్పర్ లారీ అనమాట, పెద్ద సైజు అనమాట ఇది. అది ఇంచుమించు 5 యూనిట్లు పెద్ద సైజు అనమాట లారీ, అదనమాట ఇది. అటువంటి 4 లారీలు అయితే అవసరం అవుతుంది. ప్రస్తుతం అయితే ఏపీలో వచ్చినప్పటికీ ఒక లారీ వచ్చి 15,000 రూపాయల వరకు యావరేజ్గా ఉంటే కనుక 60,000 వరకు ఖర్చు అవుతుంది. 4 లారీలు కాబట్టి 60,000. ఇంకా మనకి ఐరన్ అంటే కనుక 6 mm 8 mm స్లాబ్కి కానీ, అలాగే కింద నుంచి మనకి పిల్లర్స్ కానీ ప్రతిదీ ఐరన్ నిమిత్తం ఎంత అవుతుందంటే కనుక 1.3 టన్ వరకు అవసరం అవుతుంది. 1.3 అంటే టన్స్ అంటే 1,300 కేజీలు. ప్రస్తుతం మార్కెట్లో అయితే కనుక 70,000 నుంచి 80,000 వరకు నడుస్తుంది. ఒక 70,000 రూపాయల రేట్ వేస్తే కనుక మనకి 1,10,000 రూపాయల వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. ఇంకా సిమెంట్ వచ్చినప్పటికీ మనకి ఈ మొత్తంగా ప్లాస్టింగ్తో సహా 320 ప్యాకెట్స్ అయితే మనకి అవసరం అవుతుంది. ప్రస్తుతం మార్కెట్లో 360 రూపాయలు ఉంది, ఓపీసీ ప్లస్ పీపీసీ యావరేజ్గా, ఆల్ట్రాటెక్ కాకుండా. ఇది ఇంచుమించు 1,15,000 వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. తర్వాత మనకి కంకర అంటే కాంక్రీట్ వర్క్లో వాడుకునే కంకర అనమాట. అది వచ్చినప్పటికీ మనకి ఒక 10 యూనిట్స్ అంటే 2 లారీలు అని చెప్పాను కాబట్టి 10 యూనిట్స్ అనమాట. ఇది వచ్చినప్పటికీ 20,000 నుంచి 22,000 వరకు ఉంది, డిస్టెన్స్ని బట్టి. యావరేజ్గా 40,000 రూపాయల వరకు దీనికి ఖర్చు అవుతుంది. అంటే స్లాబ్కి కానీ మనకి భీములకు కానీ అన్నిటికి ఇంచుమించు 10 యూనిట్లు అయితే అవసరం అవుతుంది. ఇంకా డస్ట్, బూడిద లేదంటే బేస్మెంట్ని దేనితోనే పూడ్చుకుంటే కనుక ఇసుకతో పూడ్చుకోవచ్చు, లేదంటే డస్ట్తో పూడ్చుకోవచ్చు, లేదంటే ఎర్ర కంకరతో కూడా పూడ్చుకోవచ్చు. దీని నిమిత్తం మనకి ఒక 50,000 వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. 50,000 రూపాయల వరకు ఫిల్లింగ్తో సహా ఇది. ఇంకా మేస్త్రి అనేది చాలా మోస్ట్ ఇంపార్టెంట్. ఎందుకంటే 60 గజాలకి ఎంత తీసుకుంటాడు అనేది కొన్ని ఏరియాలో ఒక విధంగా తక్కువ నుంచి ఎక్కువ వరకు ఉండొచ్చు, మెట్రో సిటీస్లో అయితే ఇంకా ఎక్కువ ఉండొచ్చు. కానీ నేను యావరేజ్గా వచ్చినప్పటికీ మేస్త్రి చేత వచ్చినప్పటికీ ఒక 2 లక్షల నుంచి 2,80,000 వరకే తీసుకుంటారు, లేదంటే 50,000 వరకే తీసుకుంటారు. యావరేజ్గా 2,50,000 వరకు తీసుకుంటారు ఫ్రెండ్స్. మ్యాక్సిమంగా 2,50,000. ఇంకా మ్యాక్సిమం అయితే కనుక 3 లక్షలు కూడా తీసుకోవచ్చు మీరు చేసుకునే వర్క్ని బట్టి. నేను యావరేజ్గా 2 నుంచి 2.5 అయితే వేసాను. కొన్ని ఏరియాలో అయితే దాని యొక్క వేరియన్ బట్టి రేట్ ఉంటుంది. ఇవి యావరేజ్గా ఎంత అవుతుందంటే కనుక మనకి ఈ విధంగా మన ఇక్కడతో పని ఆపుకుని ఈ విధంగా ప్లాస్టింగ్ వర్క్ అవి చేసుకుని వుడ్తో సహా అంటే వుడ్ ఒకటి పెట్టుకుని చిన్నగా ఈ విధంగా కంప్లీట్ చేసుకోవాలంటే కనుక ఇక్కడికి వచ్చినప్పటికి మనకి 7,50,000 వరకు ఖర్చు అవుతుంది. 7,50,000 వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. ఈ విధంగా అంటే మనకి ఎలక్ట్రికల్ తక్కువ, లేదంటే ప్లంబింగ్ తక్కువ, పెయింట్ లేకుండా ఓన్లీ ప్రైమరీ పెయింట్ వేసుకున్న, లేదంటే టైల్స్ లేకుండా, గేట్స్ కబోర్డ్స్ లేకుండా
ఓన్లీ 4 గుమ్మాలు 4 కిటికీలతో అయితే 7,50,000 వరకు ఖర్చు అవుతుంది. అంటే అంగుళ్ళు లేకుండా మంచి మంచి ఇవన్నీ లేకుండా అనమాట 7,50,000 వరకు మినిమంగా ఖర్చు అవుతుంది. ఒకవేళ ఇవి కూడా ఉంటే కనుక అన్ని హంగులతో ఇంకా నాకు ఇల్లు చాలా అందంగా ఉండాలి అని అనుకుంటే కనుక ఎంత ఖర్చు అవుతుందో ఒకసారి చూద్దాం. వుడ్ వచ్చినప్పటికీ మీకు దీంట్లో చెప్పాను కాబట్టి వుడ్ వచ్చినప్పటికీ మనకి 4 గుమ్మాలు 4 కిటికీలు అయితే సరిపోతుంది మొత్తంగా. దీనికి వచ్చినప్పటికీ మనకి 1,25,000 నుంచి 50,000 వరకు తీసుకుంటున్నారు. 1,25,000 ఎందుకంటే నేను చెప్పేది 1,20,000 అంటే వేపగుమ్మం బండారి తలుపులు లేదంటే రెడీమేడ్ డోర్లతో సహా చెప్తున్నాను. ఇది 1,25,000 వరకు ఖర్చు అవుతుంది. టేక్ అయితే కనుక ఇంకెక్కువ అవుతుంది. నేను యావరేజ్గా 1,25,000 వరకు అవుతుంది. 4 గుమ్మాలు 4 కిటికీలు. ఎలక్ట్రికల్ వచ్చినప్పటికీ మనకి అలాగే ఎలక్ట్రికల్ పని చేయడానికి ఒక ఇంటికి వచ్చినప్పటికీ ఒక బెడ్రూము హాలు కిచెన్ కాబట్టి ఫ్రెండ్స్ దీనికి 15,000 నుంచి 20,000 వరకు తీసుకుంటాడు. కానీ మొత్తంగా వచ్చినప్పటికీ మనకి 60,000 రూపాయల వరకు ఖర్చు అవుతుంది. ఇంకా ప్లంబింగ్ అంటే మనకి వాటర్ ట్యాంక్ పెట్టుకుని అలాగే మనకి పైప్ సిస్టమ్ కానీ అన్నిటికి ప్లంబింగ్ సంబంధించిన అన్నిటికి కనుక మనకి 40,000 వరకు ఖర్చు అవుతుంది. వాటర్ ట్యాంక్ అవన్నీ పెట్టుకోవడానికి. ఇంకా పెయింట్ పిఓపి సీలింగ్ డిజైన్ ప్లస్ మక్కు పెట్టుకుని A to Z పెయింట్ పెట్టుకుంటే కనుక మనకి పెయింట్ ఇంచుమించు 65,000 వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. 65,000. ఇంకా దీన్ని ఇంకా పెంచుకోవచ్చు కూడాను. ఇంకా టైల్స్ వచ్చినప్పటికీ మనకి 60 గజాలు అంటే కనుక 500 SFT అనమాట. ఇది ఇంచుమించు ఒక అడుగు వచ్చినప్పటికీ మనకి టైల్స్ 40 నుంచి 45 రూపాయల వరకు ఉంది. చేయడానికి కూడా 15 రూపాయల వరకు తీసుకుంటారు అడిగి. ఈ విధంగా చూసినామని మనకి 50,000 వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. ఇంకా గేట్కి సంబంధించి గేట్ పెట్టుకోవాలనుకున్నా లేదంటే మనకి స్టెప్స్కి సంబంధించి పైప్స్ ఐరన్ పైప్స్ పెట్టుకున్న కళాయి పైపులు పెట్టుకున్న ఏదన్నా వచ్చినప్పటికీ ఒక యావరేజ్గా 20,000 వరకు నేను వేస్తున్నాను. 20 నుంచి 30,000 వరకు ఖర్చు అవ్వచ్చు. వుడెన్ కబోర్డ్స్ లామినేషన్ షీట్స్తో కనుక మీరు చేసుకుంటే ఫ్రెండ్స్ ఒక 70,000 రూపాయల్లోనే కంప్లీట్ అయిపోతుంది. అంటే ఎందుకంటే ఒక మాస్టర్ బెడ్రూము అలాగే టీవీ కబోర్డు లేదంటే కిచెన్కి సంబంధించి ఇంచుమించు 70,000 లోపే కంప్లీట్ అయిపోతుంది. ఇలా ఈ విధంగా వచ్చినా కూడా మనకి 4 లక్షల వరకు యావరేజ్గా 4 నుంచి 5 లక్షల వరకు ఖర్చు అవుతుంది. ఈ ఇంచుమించు ఇది కలిస్తే ఫ్రెండ్స్ యావరేజ్గా మనకి 60 గజాలు కన్స్ట్రక్షన్ చేసుకోవడానికి ఎంత ఖర్చు అవుతుందంటే కనుక ఇంచుమించు 7, 4, 11 లక్షల వరకు ఖర్చు అవుతుంది ఫ్రెండ్స్. 11 lakhs వరకు ఖర్చు అవుతుంది. మనం ఇంకా దీన్ని యావరేజ్గా తగ్గించుకోవచ్చు కూడా. ఇది ఇంచుమించు కొన్ని తగ్గించుకుంటే కనుక మనకి 7 నుంచి లేదంటే 9 నుంచి 12 లక్షల వరకు మధ్యలో అయితే కనుక మీకు కంప్లీట్ అవుతుంది ఫ్రెండ్స్. 9 నుంచి 12 లక్షల్లో అయితే కనుక మనకి 60 గజాల్లో చేసుకోవడానికి ఇంచుమించు అవుతుంది ఫ్రెండ్స్. ఈ విధంగా మనం ఇది మినిమంగా ఇంచుమించు 9 లక్షల లోపు లేదంటే ఇంకా అన్ని అంగులతో కావాలంటే 12 లక్షలు అంటే 9 నుంచి 9 లక్షల మధ్యలో అయితే కనుక ఈజీగా అవుతుంది. మీరు ఒకసారి చూడండి. మీరు ఎవరైనా కట్టుకుంటే కనుక నాకు కింద కామెంట్ కూడా చేయండి ఫ్రెండ్స్. నాకు అర్థమవుతుంది మీకు ఎంతవరకు ఉందనేది. ఇది ఎస్టిమేషన్ రాంగ్గా రైట్ అనేది కూడా మీరు కామెంట్ చేయండి. యావరేజ్గా 9 లక్షలు ఈజీగా అవుతుంది ఇప్పుడున్న రేట్ల ప్రకారం. ఇంతకుముందు వేరు ఇప్పుడున్న రేట్లు వేరు. ఇప్పుడు ఇంచుమించు 9 లక్షలు అయితే అవుతుంది. మీరు ఇంకా బడ్జెట్ తగ్గించుకోవాలనుకుంటే కనుక ఇది ఇంత అమౌంట్ నాకు 9 లక్షలు కూడా ఎక్కువ అనుకుంటే కనుక మీరు ఏం చేయాలంటే బేస్మెంట్ ఏమైనా హైట్ తగ్గించుకోండి. అలాగే మనకి బేస్మెంట్ పూడ్చేటప్పుడు కూడా కొంచెం చూసుకోండి. లేదంటే తక్కువ కాస్ట్లీ అయితే ఉపయోగించుకోండి తక్కువగా. ఇది ఇంకా మనకి వుడ్కి వచ్చినప్పటికీ గుమ్మాలు అయితే వేప గుమ్మాలు పెట్టుకుని కిటికీలు వచ్చినప్పటికీ అల్యూమినియం కిటికీలు అయితే పెట్టుకోండి. అవి తక్కువలో అయిపోతుంది. డోర్లు కూడా రెడీమేడ్ డోర్లు పెట్టుకోండి. ఎలక్ట్రికల్ కూడా సైజ్ తగ్గించుకోండి. స్విచ్ బోర్డు ఒకటే పెట్టుకోండి గదికి. అలాగే ప్లంబింగ్ వచ్చినప్పటికీ ఒకవేళ బాత్రూమ్ బయట సైడ్ అయితే కనుక వాటర్ ట్యాంక్ లేకుండానే మీకు వాటర్ పట్టుకెళ్ళే విధంగా అయితే కనుక ఇంకా తక్కువ అవుతుంది. ఇంకా పెయింట్ మొక్కలు ఏమీ లేకుండా ఉండాలంటే కనుక సీలింగ్లు కూడా లేకుండా ఉండాలంటే కనుక 15,000లోనే కంప్లీట్ అయిపోతుంది. ఎందుకంటే ప్రైమరీ పెయింట్ లేదంటే ఎమోషనల్ పెయింట్ కూడా ఉపయోగిస్తే కనుక ఒక 40 లీటర్లోనే ఇంచుమించు 15,000తో కంప్లీట్ అయిపోతుంది. టైల్స్లో అవసరం అంటే చూసుకోండి, అవసరం లేకపోతే వదిలిపెట్టేయచ్చు. ఇంకా గేట్లు అలాగే స్టెప్స్ అనేది మీ ఇష్టం. కబోర్డ్స్ కూడా మీరు లెస్ చేసుకోవచ్చు డబ్బులు తగ్గించుకోవాలనుకుంటే కనుక. యావరేజ్గా మీకు 7 లక్షల్లో కూడా సాధ్యం అవ్వచ్చేమో ఒకవేళ మీరు చేసుకునే విధానం బట్టి, మేస్త్రి తీసుకునే దాన్ని బట్టి కూడా ఉంటుంది.
ఇది ఫ్రెండ్స్ ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చితే కనుక చిన్న లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్. వీడియోలాగా మీకు సేమ్ ఇలా ఇదే బడ్జెట్లో అయిందంటే కనుక చిన్న కామెంట్ అయితే చేయండి. నేను మళ్ళీ వీడియో చేయడానికి ఉపయోగపడుతుంది, చెప్పింది రైట్ ఆర్ రాంగ్ అనేది. ఓకే ఫ్రెండ్స్, మరొక మంచి వీడియోతో మీ ముందుకు వస్తాను. సైనింగ్ ఆఫ్ సురేష్ సత్య. ఓకే ఫ్రెండ్స్, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి ఫ్రెండ్స్.